턱끝 전진술만으로 코골이 증상을 완화시킬 수 있나요? 이설근 전진술을 꼭 같이 해야 하나요? 개인적으로 이 수술은, 제가 방송에서도 여러 번 말씀드렸는데요. 이 수술은, 스탠포드 대학에서 처음에 만들었다고 해서 되게들 이제 뭐 많이 했었어요. 근데 최근에 이제 뭐 이비인후과, 성형외과 포함, 뭐 수면 무호흡증, 뭐 코골이 이런 거 하시는 분들하고 얘기를 나눠본 결과, 대학에 있는 이비인후과 교수는 저한테 이런 말을 해주더라고요. 형, 저는 제가 이 수술 진짜 많이 했는데요. 제가 환자한테 정말 몹쓸 짓 한 것 같아요. 이런 얘기를 할 정도로, 자기는 이 수술은 정말 자기가 한 수술 중에 가장 후회되는 수술이라고 얘기를 할 정도로, 이거는 별로 효과 없고 고생만 시키는 것 같다라는 얘기를 저한테 했고요. 물론 그 친구가 모든 대학병원 의사를 대변하진 않아요. 근데 저도 이것 때문에 뭐 코골이가 좋아졌네, 수면 무호흡이 좋아졌네, 이런 얘기는 저는 아니라고 보고요. 이 수술은 저는 그래서 반대하는 입장이고요. 턱끝 전진으로 뭐 코골이가 좋아지냐라고 물어보면 저는 코골이는 턱끝 전진으로 절대 안 좋아지고요. 이유는 코골이라는 거는 우리가 상기도, 중기도, 하기도라고 만약에 구분을 한다면 코골이는 상기도에서 벌어지는 일이고요. 턱끝 전진을 해서 좋아지는 거는 중기도 내지는 하기도에서 좋아지는 거예요. 그렇기 때문에 턱끝 전진술로 코골이가 좋아진다? 증상이 완화된다? 뭐 느낌이야 그럴 수 있겠지만 사실은 저는 반대하는 입장이고요. 그거를 정리한 게 이 영상인데 이 영상에서 이제 여러 가지 수술 방법에 대한 얘기를 하거든요. 상기도에 있는 문제, 목젖 또는 이렇게 편도 여기 있는 데에 있는 거 UPPP라는 수술이 있죠. 이게 코골이의 가장 큰 원인 중에 하나예요. 상기도 여기가 좁아져 있는 경우. 그래서 여기가 좁아져 있으니까 목젖하고 요 숨구멍하고 같이 달달달달 목탁 두드리듯이 달달달달 떨면서 코가 고는 거거든요. 그래서 여기를 다 잘라내는 수술이 있어요. 이름도 조금 그래요. 우블로, 이게 목젖이에요. 팔라토 파린지알 여기거든요. 그래서 팔라토 파린지알 파린고 플라스티라고 해서 UPPP라고 저희는 약자로 불러요. 이게 대표적인 목젖 수술이에요. 목젖 수술. 그냥 일반인들이 말하는. 그래서 여기가 넓어지면 목탁 두드리는 더더더더 하는 코골이 소리가 안 나겠죠. 그래서 코골이에는 오히려 이게 맞는 거고요. 상기도 위에 부분. 그 다음에 이제 또 밑으로 내려갈 수 있죠. 그래서 여기서도 이렇게 보는 게 이렇게 목젖 수술을 해서 이렇게 수술하는 방법들에 대해서도 이렇게 몇 가지가 예시가 들어있죠. 목젖을 아예 없애는 경우, 목젖을 위에 붙이는 경우, 아예 그냥 조금 남겨놓는 경우 이렇게 다양하게 진행을 하고 있고, 그 다음에 또 있는 게 뭐 여러 이제 뭐 전에 영상에서 만든 건데 이게 이제 전진을 해가지고 턱끝 전진을 해가지고 이 하이오드 본을 당겨서 뭐 이렇게 좋아진다 이런 건데 이게 그렇게까지 뭐 효과적이지는 않다라고 저는 생각을 해요. 그래서 지니오 하이오이드를 당겨서 다이가스트릭을 당겨서 이걸 뭐 어떻게 한다 그러는데 사실 이거 말이 쉽지 이렇게 안 되고요. 대부분 당겨지는 거는 다이가스트릭 정도는 당겨지는데 이거로는 조금 열리겠지만 그게 뭐 기도를 열어서 수면 무호흡이 좋아진다? 이건 전 조금은 가능성은 있지만 효과적이지는 않다라는 생각이 들고요. 뭐 이런 논문들이 있어요. 전진술 했더니만 뭐 좋아진다, 기도가 넓어졌다 그러는데 사진 장난이 좀 심하고요. 뭐 턱을 앞으로 쭉 내밀고 턱을 세우고 뭐 이런 식으로 하니까 엑스레이 장난도 좀 심하고 그 논문인데도 불구하고 그래서 굳이 이게 전진술로 수면 무호흡을 좋아지게 한다는 거는 저는 개인적으로는 좀 뭐랄까 좀 안 맞는다. 그거에 대한 영상은 여기 있거든요. 그러니까 요거를 한번 영상을 쭉 보시면 좀 답이 되지 않을까 이런 생각이 들어요.